ไว้เฒ่า อ้าว มันมาไวแท้ล่ะเฒ่า คือไปหัวก็ได้ 2-3 เดือนหนึ่งไปทำงานนั่น เอ้า คิดฮอดเจ้าเนาะ ข้อยก็มาตั๊ว ไปหัวก็ไปบ่ได้ ก็ได้ 4 เดือน 2-3 เดือนเอง มันสิคิดฮอดหลายแท้เฒ่า ห่วย คิดฮอดแล้วเนาะ บ่คิดฮอดจั่งใด ไปเข้าห้อง เดี๋ยวจะคุยกัน บวชก็มาฮอด ก็จะไปดึงแขนเข้าห้องโลด สะบอก ข้อยบ่มีอารมณ์ดอกเฒ่าสิ ฮะ ท้องข้อยก็ใหญ่พอแฮงแล้ว ข้อยอุดงดหงิด ข้อยบ่มีอารมณ์กับลูกกับผัว อ้าว คือเว้าแนวนั้น สิมาเข้าห้องอีหยัง ข้อยหงุดหงิดท้องใหญ่ๆ ปานนี้ 3 เดือน 3 เดือน 4 เดือนแล้วจ้ะ ก็ซั่นก็เจ้าไปจ้างกินหากินทางนอกไปเฒ่าสี เอา ข้อยให้ 500 นี่ ไปหาจ้างกินทางหน้าเด้อ ไปหาจ้างเซิงทางหน้าพุ้น เจ้าคือใจดีแท้ ไปหาเซิงนี่บ่ 500 เออ ไปโลด เจ้ามีปัญญาไปหาเซิงโลด ข้อยบ่อยาก ข้อยหงุดหงิด โอ้ย คือใจดีแท้เมียข้อย อุตส่าห์คิดฮอด คิดฮอด ข้อยก็บ่มีอารมณ์ เจ้าไปโลด ฝากของนะ เอาของมานี่ละ สิไปไสก็ไป เจ้าบ่ว่าข้อยบ่ บ่ เงินก็เอาให้แล้ว ไปไกลๆ จ้างก็จ้างให้แล้ว เงินก็ให้แล้ว ตั้ง 500 นี่ อ้าว พ่อเสี่ยว คือได้ว่าได้ยินว่าไปเฮ็ดการเฮ็ดงานมามื้อใด มา ฮูกะมาฮอด ฮูกะมาฮอด คือมาไวแท้ มาไว คิดฮอด คิดฮอดเอิ้นเฒ่านั่นล่ะ คิดฮอดเมีย โอ้ มันสิไปไสบัดนี้ ไปเซิง เออ เสี่ยว พู้นแหล้ว หม่องเขาให้เซิงพู้นแหล้ว แม่เสี่ยวให้เงินมา 500 เงิน 500 พุ้นน่ะ เซิง เพิ่นว่า เจ้าไปเซิงเอาเด้อ ข้อยอึดอัด เพิ่นว่า โอ้ ไปเซิงทางหน้า 500 เออ เซิงกับข้อยเอา 200 พ่อเสี่ยว เซิงเจ้า แม่น เอา 200 เอา 200 เจ้าสิได้เงินทอนไปไว้ให้เมียเจ้าอีก 300 พุ้น โอ้ย คือดีแท้ ดีอยู่เด้ เอาอยู่บ่ โอ้ย เงินเหลือพร้อม แม่น เงินเหลือพร้อม เอาซะ เฮ้ย ไป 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 คือดีแท้วะ แม่เสี่ยวนี่ เฒ่าไอ้เฒ่า เอ้า มันหยังบาดนี่ มันคือมาไวแท้ ข้อยให้ 500 แล้วเจ้าเงินน่ะ เจ้าคือมาไวแท้ ข้อยให้เจ้าไปกินข้างนอกนั่น เอา ก็กินแล้ว เสี่ยวเอิ้น เสี่ยวไหนโล เสี่ยวสมรักหั่น แม่เสี่ยวนั่น เออ ข้อยบอกเจ้าไปกินข้างนอก เจ้าไปกินแม่ เพิ่นว่าจังซี่ ไปข้างนอก 500 พ่อเสี่ยว ข้อยเอานำเจ้า 200 แล้วว่า ห่วย พี่ เหลือเงินให้เจ้าอีก 300 ไปบ่ทอนให้ข้อยพร้อม เออ เจ้าไปกินอีแม่เสี่ยวสมรักนั่นบ่ โอ้ย เอาแม่เสี่ยวเลย ใกล้ๆ เลย มันเอาตั้ง 200 บ่เฒ่า เพิ่นน่ะลดให้ซ้อน เพิ่นบ่เอาฮอด 500 บัดผัวมันมาเซิงข้อยเบิดปี ข้อยคือบ่เอานำมันเฒ่า อีแม่เสี่ยวสมรักหั่น มึง กูสิไปจัดการมึง อีแม่เสี่ยวนี่ อีสมรักแม่เสี่ยวนี่ มึง กูไปจัดการมึงแน่ล่ะ ผัวมาเซิงกูเบิดปี กูบ่เอาจักบาท บัดผัวกูไปเที่ยวเดียวเอา 200 นี่ มึงเจอกูแน่ กูไปก็ได้สิ นั่น ว้าว อัน เขาสิมาเว้าสู่ฟัง เขาเห็นนั่น อบต. สี ไปเบิ่งหนังกับผู้สาวแม่อยู่ตลาดพุ้นแหม มันไปเบิ่งหนัง ตัวเห็นมันอยู่ตลาด แม่น ไปเบิ่งหนังกับผู้สาว เออ มันไปคือบ่บอกเฮา มันมานี่ล่ะ บัก อบต. สีน่ะ เฮ้ย ตัวเห็นคักอยู่บ่เพื่อน เห็น เห็นคักแล้วเนาะ มันไปเบิ่งหนังว่าติ เออ มันไปเบิ่งหนัง เห็นอยู่นำกันสองคน เออ นั่นล่ะ นั่นล่ะ เฮา มันมานี่ล่ะ เฮาสิจัดการมันคักๆ เลย บัก อบต. สีเนี่ย เฮาโทรหามันก่อนเด้อเพื่อน ฮัลโหล ฮัลโหล บัก อบต. สี ฮะ มึงอยู่ไสเดี๋ยวนี้ อบต. สี เอา ก็อยู่ตลาดนี่ละ มีคนมาบอกกูนี่ว่ามึงไปเบิ่งหนังกับผู้สาวอยู่ตลาดแม่นบ่ เอา ก็มาเบิ่งหนัง มันเป็นหยังมาเบิ่งหนังนั่น ไอ้เบิ่งหนังกับผู้สาว มึงไปไสมาไส เป็นหยังบ่บอกลูกบอกเมีย มึงอย่าให้กูจับได้นะสีนะ โอ้ย เซา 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 ข้อยรำคาญ ข้อยขี้คร้านเว้ากับเจ้าแล้ว เว้าหยังก็บ่ฮู้เรื่อง มึง เอ้า ตั๋วกูตลอดเด้อมึงน่ะเด้อ มึงตั๋วกูตลอดเด้อ บัก อบต. สีนี่ โอ้ย ขี้คร้านเว้า มึงอย่าให้กูเห็นมึงเด้อ ผัวนี่เด้อ มีคนมาบอกคักบอกแน่ว่า เห็นมึงไปเบิ่งสาวกับผู้สาวนั่น จักมาหัวกูหยังกระดอกกระเดี้ยดอก อีนี่ก็ได้ มึงก็ฟังแม่นๆ เรา เขาไปตลาด เขาไปเบิ่งหนัง เขาไปซื้อหนังมาให้มึงใส่แกงผักขี้เหล็กนี่แหม แม่นบ่ซั่นเฮ้ย เออ เขาโทรขึ้นไปเบิ่งก่อนเด้อซั่น อะโหล อะโหล มันปิดเสียงสายแล้วตัวนี่น่ะ เห็นบ่ล่ะ เฮ้ย เฮ้ย ละกู ฮะ เว้าบ่ฟัง มึงควักอยู่ปานใดก็บ่ฟัง เขาผิดแล้วบ่ซั่นเด้อเนี่ย